মাসলা অইলো অখান, যুদি কুনু মানষে মসজিদো কুনু জিনিস মানইন, মানইন কইতে ধরাইন, ওয়াদা করাইন, তে এগু তো দেওয়া একান্ত জরুরি, জরুরি এগু। যুদি দেইন না তে ওয়াদার খেলাফি অইবো, আর খানো ওয়াদার খেলাফি অয়। কার লগে? ইতার লাগি এগু বউত বড় ডরর জিনিস। মসজিদো আসলে এক তো অইলো যার যে হাইসিয়ত নাই, ওসত নাই, ইলা জিনিস কইতা না। আর যুদি কইন, তে বাদে আদায় করতা। আর যুদি আদায় করইন না, দেরি করইন, বা কুনু না কুনু, তাইন বুঝছইন না, কিন্তু এর কারণে মসজিদর কুনু ক্ষতি অইগেছে, ইলা অইতে পারে কুনু সময়। বউত সময় ইলা অয় না নি, আমরা বুঝবাই না, বা এর কারণে মসজিদর ক্ষতি অইগেছে। তে আবার বউত বড় এক ডর আছে ই মানষর লাগি। কিতা ডর? আমরার মুফাসসিরিন অকলে কইতরা, যুদি কুনু মানষর কারণে মসজিদর কুনু ক্ষতি অইযায়, তে ডর আছে ই মানষর হাশর কার লগে অইতে পারে। একটা মানষে এক জমানাত মসজিদ আইয়া ভাঙ্গিছইন, ইসলামর আগে। কিছু বাদশা অকল আছলা দুনিয়াত, তারার বাদশাহতর বলে আইয়া মসজিদ ভাঙ্গিছইন, বয়তুল মুকাদ্দাস ভাঙ্গিছইন, অখান নষ্ট করছইন। ই বাদশা যে জালিম আছলো, তার নাম আছলো বুখতে নসর। বুখতে নসর জালিম বাদশা। হে আইয়া বয়তুল মুকাদ্দাস নষ্ট করছে, ধ্বংস করছে অখান। উতারার ব্যাপারে আয়াতও আছে কোরআনে কারিমো। আমরার মুফাসসিরিন কিছু রায় অইলো যে কুনু মানষর কারণে যুদি মসজিদর ইজাতির কুনু ক্ষতি অয়, তে ডর আছে মসজিদ যুদি ক্ষতি অয় আর মসজিদ বন্ধ অয় বা মসজিদো যেলা চলবার ইলা চলে না, তে ই মানষর লাগি ডর আছে, কিবান কিয়ামতর দিন আল্লাহ যুদি নারাজ অইন আর মাফ করইন না, তেও বুখতে নসরর লগে কিবান হাশর করতে পারইন। এর থাকি বড় ডরর ব্যাপার আর কিচ্ছু আছে নি? ইয়ান সবচাইতে বড় ডর। আর লাগি এক তো অইলো জরুরি, যে জিনিসর ওসত নাই মানষে মানতা না, মসজিদো কইতা না, ওয়াদা করাইতা না, কিতার লাগি ওয়াদা করাইতা? আর যেগু ওসত আছে, এগু ওয়াদা করতা, আবার পুরা করতা, ইখান জরুরি। আর মসজিদো পুরা না করলে, যুদি না আমি বুঝবাই না, কিন্তু ক্ষতি অইগেছে মসজিদো, তে ই সময়ও ডর আছে আমার। ঠিক, বউত বড় রিস্ক আছে। বুঝছো, মানষে ওয়াদা করিলাইন, আর বাদে পুরা করতে কুনু সময় মনে অয় অখান যে ওয়াদা করছি, ওয়াদা পুরা করা হিলা জরুরি নায় মনে অয়। আসলে তো ওয়াদা পুরা করা জরুরি। কিয়ামতর দিন আপনারে ওয়াদা সম্পর্কে জিকার করা অইবো পুরা। আর মসজিদর ওয়াদা তো এগু আরো বড়, বইয়া কি কার লগর ওয়াদা? আল্লাহ তাআলার ঘর। আসলে আল্লাহ তাআলার ঘর অউ হিসাবে কওয়া নায় যে ইনো আমরা আল্লাহ তাআলার ইবাদত করি, আল্লাহ তাআলারে খুশ করার লাগি অনো আইন, আর কুনু মকসদে না। তাইলে ইনোর তো ইগুলাইন পুরা করা জরুরি। আমরার হিসাবে বাকি যেটা কর্জ আছে, ইটা তো আদায় করতা। আর ইগু একটা বড় কর্জ মানিয়া নিতা, যে ইগু আমার জলদি আদায় করা লাগবো, ইগু আদায় করতা।